ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސްރީލަންކާއަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ސްރީލަންކާގަ ދިވެހި ޕާސްޕޯޓާ އައިޑީ ކާޑްގެ ޚިދުމަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވާފަ. މި ޚިދުމަތް ފައްޓަވާ ދެއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ސްރީލަންކާގަ މި ހުންނަ ދިވެހި ހައިކޮމިޝަނަށް ވަޑައިގެން. އެތަނަށް ވަޑައިގަތުމަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދިވެހި އައިޑީ ކާޑާ އަދި ޕާސްޕޯޓްގެ ޚިދުމަތް ފެށުމުގެ އިތުރަށް މި ހައިކޮމިޝަންގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނާ ވެސް ބައްދަލު ކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ސްރީލަންކާއަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ސްރީލަންކާގެ ހައިކޮމިޝަނަށް ވަޑައިގަތުމުގެ އިތުރަށް ސްރީލަންކާގަ މިހުރި ދިވެހި ކަލްޗަރަލް ސެންޓަރަށް ވެސް މި ވަޑައިގެންފަ އެބަވޭ. އެތަނަށް ވަޑައިގަތުމަށްފަހު އެތަނުގެ މުވައްޒަފުންނާ ވެސް ރައީސް ވަނީ ބައްދަލު ކުރައްވާފަ. މި ދަތުރުފުޅުގެ ތެރެއިން ސްރީލަންކާގެ މި ނެޝަނަލް މިއުޒިއަމްއަށް ވެސް އެމަނިކުފާނު ވަޑައިގެން އެތަން ބައްލަވާލައްވާފަ އެބަވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ސްރީލަންކާއަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މުހިއްމު ކަންތައްތަކެއް ކުރައްވާފަވާއިރުގަ، ހާއްސަ ގޮތެއްގަ ސްރީލަންކާއާ ރާއްޖެއާ ދެމެދު މިއޮތް ގުޅުން އިތުރަށް ބަދަހިކުރުމަށްޓަކާ މުހިއްމު މަޝްވަރާތަކެއް ކުރިއަށް ގެންގޮސްފަވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭން ބޭރުގެ އެކި ގައުމުތަކަށް ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅުތަކުގަ ރާއްޖޭގަ މިހުރި އިންވެސްޓް ކުރުމުގެ ފުރުސަތުތައް އެ ގައުމުތަކުގެ އިންވެސްޓަރުންނާ ހިއްސާކުރުމަށްޓަކާ ޚާއްޞަ ބިޒްނަސް ފޯރަމްތައް ބާއްވަމުން ގެންދަވާ. މިގޮތުން ރައީސް ސްރީލަންކާއަށް މިކުރެއްވި ދަތުރުފުޅުގަ ވެސް މިވަނީ ރާއްޖޭގަ މިހުރި އިންވެސްޓް ކުރުމުގެ ފުރުސަތުތައް ސްރީލަންކާގެ މި އިންވެސްޓަރުންނާ ހިއްސާކުރުމަށްޓަކާ ބިޒްނަސް ފޯރަމެއް ބާއްވާފަ. Bismillahir Rahmanir Rahim. Honorable Prime Minister Doctor Harini Amarasuriya, ministers, distinguished delegates, esteemed business leaders, ladies and gentlemen. Assalamu alaikum and a very good afternoon. At the outset, allow me to extend a very warm welcome and my heartfelt gratitude to Prime Minister Honorable Doctor Harini Amarasuriya for gracing us with your presence at this forum today. Thank you, Madam Prime Minister. I'm pleased to be here in vibrant Colombo in my first state visit to Sri Lanka. And it is a privilege to address this distinguished gathering at the Maldives Sri Lanka Business Forum, the very first here in nearly 9 years. I thank you all for your kind participation, which certainly symbolizes the enduring friendship and robust partnership between our two countries. As we reflect on 60 years of formal diplomatic relations between the Maldives and Sri Lanka, we do so with pride in our long-lasting friendship and with an unwavering commitment to chart a new chapter. It is one defined with economic cooperation, innovation, and strategic partnership. Today, the Maldives is at a pivotal moment in its development journey. We are a nation on the rise, building from a foundation of resilience and looking boldly towards a future of development and prosperity. Through our National Development Blueprint, Vision 2040, we are steering the country towards becoming a fully developed, inclusive, and sustainable nation. This vision is not a distant dream. It is a strategic commitment that drives every policy decision that we make. It is rooted in the belief that development must be people-centric, technology-enabled, and environmentally responsible. And above all, it recognizes the indispensable role of the private sector in shaping our economic destiny. Distinguished delegates, I have placed private sector-led growth at the very heart of our national agenda. My administration is advancing a decisive and ambitious reform program to facilitate business, incentivize investments, and empower entrepreneurs. We have introduced a modernized foreign investment law, replacing the 40-year-old regime, and revised the foreign investment entry requirements to bring clarity, predictability, and transparency to foreign investors. These reforms recognize the delicate balance we must uphold, safeguarding sectors where local enterprise has matured and must be protected, while opening doors to foreign capital, expertise, and technology in areas essential for our national development. At the same time, the amendments to the Special Economic Zone Act, including the recognition of large-scale investments under sustainable townships, reflect our readiness to elevate the Maldives to its next phase of growth. This is a transformative step designed to take our world-renowned tourism sector into a new era, one that is bigger, bolder, and brighter. From simplifying regulatory frameworks to strengthening our institutions, we are shaping an economy that is open, dynamic, and globally competitive. An economy where investors find confidence and where innovation thrives. And these reforms are already delivering results. The announcement by Google last year of the Divaru investment, the first of its kind in our nation's history, is a clear demonstration of the confidence that global companies now place in the Maldives. This partnership marks a turning point. It positions the Maldives as a rising digital hub in the Indian Ocean, enhances our connectivity, and signals to international investors that the Maldives is not only open for business, but actively shaping the future of technology-driven growth. It is an example of what can be achieved when clear policy direction, investor confidence, and national ambition align. It is with these early results that I say with confidence that the Maldives is open, ready, and determined to build meaningful partnerships that shape our shared future. This transformation that we seek is not inward looking. We look to our neighbors and global partners gathered here today to join us in creating a more resilient, connected, and prosperous Indian Ocean region. Sri Lanka's proximity, capacity, and long-standing familiarity with the Maldivian market positions the country as a central partner in this journey. Sri Lanka businesses already play an essential role in our tourism, construction, and services sector. And to the many international companies operating out of Sri Lanka, your presence here uniquely positions you to explore promising and lucrative opportunities in the Maldives. My invitation, therefore, extends to everyone to collaborate with us on infrastructure development, to partner with us in advancing sustainable tourism models, and to join us in expanding cooperation in sectors such as digital innovation and food security. We welcome investments that contribute to our progress, not only as capital, but as knowledge, experience, and long-standing partnerships. Equally, we hope to see greater openness for Maldivian enterprises in Sri Lanka. Two-way investment flows are essential for a balanced and durable economic relationship. Maldivian businesses are increasingly seeking opportunities abroad, and Sri Lanka remains a natural and strategic destination for their expansion. Ladies and gentlemen, as we look ahead, it is clear that our cooperation must also reflect the evolving realities of our region. The Indian Ocean is our shared lifeline for our economies, our people, and our future. Its stability, sustainability, and resilience are fundamental to the prosperity of both our nations. For the Maldives, as a small island developing state, these issues are not abstract. They shape our policy priorities, our infrastructure needs, and our long-term planning. And while our vulnerabilities may differ, both Sri Lanka and Maldives have common interests in safeguarding our ocean, strengthening our infrastructure, and building a region that can withstand the challenges of the coming decades. This is why I believe partnerships such as ours must go beyond traditional trade and investment. They must embrace resilience, environmental, economic, and infrastructural. They must drive innovation in the way we design cities, ports, energy systems, and tourism for a changing world. And they must be anchored in shared responsibility and shared leadership across our region. In this effort, I see Sri Lanka not just as a neighbor, but as an indispensable partner, a country whose expertise, talent, and capacity can help shape a stronger and more sustainable future for the Maldives and for the wider Indian Ocean community. This forum is a place where these possibilities take form, where ideas take shape and find like-minded partnerships, and where such partnerships lead to progress. Let us leave this forum with renewed commitment to build together, to innovate together, and to grow together. And let us reaffirm that through collaboration and shared purpose, we can create a future in which both our nations rise stronger, more resilient, and more prosperous. I thank you. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އަދި ސްރީލަންކާގަ ދިރިއުޅުއްވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން މިތަނަށް ވަޑައިގެން އެބަ ތިއްބެވި ވަރަށް އިއްޒަތްތެރި ޚިދުމަތްތެރި ބޭފުޅުން ވެސް، ދައުލަތުގެ މަތިވެރި އިއްޒަތް ލިބިވަޑައިގެން ތިއްބެވި ބައެއް ބޭފުޅުން، އަދި މަތީ މަޤާމްތައް އަދާކުރައްވާ މިހާރު ރިޓަޔަރ ކުރައްވާފަ ތިބި ބައެއް ބޭފުޅުން ވެސް އެބަ ތިއްބެވި. އަޅުގަނޑަށް އެކި އެކި ބޭފުޅުން އެބަ ފެނޭ. އާދެ، ތި ބޭފުޅުން އާއިލާތަކާއެކު ވަރަށް އަވަދިނެތި އުޅެމުން ވެސް މި ވަގުތުކޮޅު މިތަނަށް ވަޑައިގެން ހޭދަކުރައްވާ ކަމަށްޓަކާ، އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން މިތަނަށް ވަޑައިގެންނެވި އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަދި އާއިލާތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މި ދަތުރަކީ މި ޤައުމުގެ ރައީސް ދެއްވި ދައުވަތަކަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ، ކުރަމުންދާ ފުރަމާނަ ދަތުރެއް. އާދެ، އަޅުގަނޑުމެން ދެ ޤައުމަކީ ވަރަށް ވެސް ގާތް ގުޅުން އޮތް، ވަރަށް ގިނަ ޒަމާންތަކެއް ވަންދެން އެ ގާތް ގުޅުން އޮންނަމުން ދާ ދެ ޤައުމު. ދިވެހި ރައްޔިތުން މީގެ އެތައް އަހަރެއް ކުރިން ފެށިގެން ވެސް އެކި އެކި ބޭނުންތަކަށް އައިސް ދިރިއުޅެމުންދާ ނޫނިއްޔާ މި ޤައުމުގެ އެހީތެރިކަން ހޯދަމުންދާ ޤައުމެއް. އަދި މި ދަތުރުގަ ވެސް އެންމެ ބޮޑު އަސާސަކަށްވީ މި ގުޅުން، މި ޒަމާންވީ ގުޅުން، އެ ގުޅުމުގެ މައްޗަށް ބިނާކޮށް، މި ޤައުމުގަ ދިރިއުޅޭ ތިބޭފުޅުން ދިވެހި ރައްޔިތުންނަށާ، އަދި ރާއްޖޭގަ ދިރިއުޅޭ މި ޤައުމުގެ ރައްޔިތުންނަށާ، ރަނގަޅު ގޮތްތައް، މިހާރަށްވުރެ ފަހިވާނެ ގޮތްތައް ފަހިކުރެވޭނެ ގޮތަކަށް ކަންކަން ބައްޓަން ކުރުމާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކުމަށް، އެ ޤައުމުގެ ދޭތެރޭގަ ބައިލެޓްރަލް އެކިއެކި ގުޅުންތައް ވަރުގަދަ ކުރުމަށް މަސައްކަތް ކުރުން. އެއީ ވިޔަފާރީގެ ގޮތުންނާ އަދި އެކި ކަހަލަ އިންވެސްޓްމަންޓްތަކާ ތަރައްގީގެ އެކި ކަހަލަ މަޝްރޫޢުތައް ހިންގުމާ މިހެން ގޮސް އެކި ކަންކަން ފުރިހަމަ ކުރެވޭނެ ކަންކަން ބަލާ، އެއްބަސްވެވޭނެ ކަންކަން ހޯދުމަށް. އެގޮތުން މި ދަތުރުގަ ހައެއްކަ އެމްއޯޔޫގަ ވެސް އަޅުގަނޑުމެންނަށް މުހިއްމު އެކި އެކި ދާއިރާތަކުން ސޮއި ވެސް ކުރެވިގެން ދިޔަ. މިއިން ކޮންމެ ދާއިރާއަކީ ވެސް ހަމަ މި ދެންނެވި ފަދައިން ރައްޔިތުންނަށް ވަރަށް އޭގެ ސަބަބުން ރަނގަޅު ކަންކަން ވެގެން ދާނެ ކަންކަންކަން އަޅުގަނޑު ޔަގީން ކުރަން. އާދެ، ސްރީލަންކާގެ ރައީސް އަޅުގަނޑުމެންނަށް މި ދެއްވާ ގާތްކަމަށް، އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ބަހައްޓަވާ ގާތްކަމާ އަދި ދެއްވާ އަހައްމިއްޔަތަށް އަޅުގަނޑު ހަމަ ހިތުގެ ފުންމިނުން އެމަނިކުފާނަށް ޝުކުރު ދަންނަވަން، އަދި އެމަނިކުފާނުގެ ސަރުކާރަށް ވެސް ޝުކުރު ދަންނަވަން. ވަރަށް މުހިއްމު ކަންކަމުގަ އޮފިޝަލް ޓޯކްސްގަ ވާހަކަ ދެކެވުނު، އަދި އޭގެ އިތުރަށް ވެސް ލިބުނު ހުރިހާ ފުރުސަތެއްގަ ވާހަކަ ދެކެވިގެން ދިޔަ. ދެންމެ ސަފީރު ފާހަގަކުރެއްވި އެއްކަމަކީ ވިސާގެ ކަންތައް. ހަގީގަތުގަ ވެސް އެއީ އަޅުގަނޑުގެ މި ދަތުރުގަ އަދި މި ދަތުރާ ހަމަޔަށް އަންނަންދެންކަން ހަގީގަތުގަ މިދިޔަ ދެ އަހަރެއްހާ ދުވަސް ނޫނީ ދެ އަހަރާ ބަޔަށް މި ގާތްކުރާ މުއްދަތުގަ ވެސް ކުރެވުނު މުހިއްމު، އެންމެ މުހިއްމު ކަމަކީ. ކުރިއެރުންތަކެއް ލިބިގެން ގޮސްފަވޭ. ކުރިއެރުންތަކެއް ލިބިގެން ގޮސްފަވޭ. އެހެން ނަމަވެސް، ދާއިމީ ރަނގަޅު ހައްލެއް މިކަމުގަ ގެނައުމުގަ ސްރީލަންކާގެ ސަރުކާރުން ވަރަށް އިސްކަން ދެއްވާ. އަޅުގަނޑުމެންގެ ސަފީރު، އަޅުގަނޑުމެންގެ ހައި ކޮމިޝަނާ ގުޅިގެން އަދި ފޮރިން މިނިސްޓްރީއާ ގުޅިގެން އެ މަސައްކަތް ދަނީ ކުރެވެމުން. އެމަނިކުފާނާ އަދި މި ގައުމުގެ ރައީސް އަޅުގަނޑަށް ދެއްވި ޔަގީންކަމަކީ، އިރާދަކުރެއްވިޔާ މިކަމުގަ މިހާރު ހުރި ކޮންސާންތައް އެއީ ކުރިން ފެށިގެން އައިސް އޮތް ކަންތައްތަކެއް. މީގެ އަހަރުތަކެއް ކުރިން ފެށިގެން އައިސް އޮތް ކޮންސާންތަކެއް. އެކަންކަން ހައްލު ކުރެވިގެން ގޮސް އިރާދަކުރެއްވިޔާ މިހާރު މުޅި މައްސަލައިން ހައްލެއް ގެނައުމާ ހަމަޔަށް ގެންދެވޭ ކަން، ގެންދެވި އަދި އިރާދަކުރެއްވިޔާ މި މައްސަލައަށް ދާއިމީ ރަނގަޅު ހައްލެއް ގެނެސްދެވިގެން ދާނެ ކަމުގެ ވަރަށް އުއްމީދީ ޖަވާބެއް ދެއްވެވި. އެހެންވީމަ ސަރުކާރުން ގެންދާނީ އެބޭފުޅުންނާ އެކުގަ އެ ކަންކަން ފައިނަލް ކުރުމުގެ މަސައްކަތް. އެހެންވީމަ ދާއިމީ ގޮތެއްގަ އިރާދަކުރެއްވިޔާ މި ވިސާގެ މައްސަލައަށް ހައްލެއް ގެނެސް ދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވެވި. އޮފިޝަލް ޓޯކްސް އަދި ފަހުން ބޭއްވުނު ބައްދަލުވުންތަކުގަ އެކި އެކި ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް އެމަނިކުފާނާ އަދި ސަރުކާރުގެ އިސްވެރިންނާ އެކީ ކުރެވުނު މަޝްވަރާތަކުގަ ރޫހަކީ އަދި އެބޭފުޅުންގެ ނިޔަތަކީ އަދި ކުރައްވާ މަސައްކަތަކީ ވެސް އެކަން ހައްލުކޮށްދިނުން. އެހެންވީމަ އިރާދަކުރެއްވިޔާ މީގެ ކުރިން މިކަން ދިމާވުމުގެ ކުރިން އޮތް ހާލަތަށް އަދި އެއަށްވުރެސް ރަނގަޅަށް އިރާދަކުރެއްވިޔާ މި މައްސަލަ ހައްލުވެގެން ދާނެ ކަމަށް އަޅުގަނޑުގެ ހިތުގަ ޔަގީންކަން އެބައޮތް މިހާރު. އަދި އިރާދަކުރެއްވިޔާ އެ ޔަގީންކަން އަޅުގަނޑު އުއްމީދު ކުރަނީ އަދި ޔަގީން ވެސް ކުރަނީ ހަގީގަތުގަ މާ ލަސްތަކެއް ނުވެ އަމަލީ ގޮތުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ ކަމަށް. އެހެންވީމަ އިރާދަކުރެއްވިޔާ މި ދަތުރުގެ އެންމެ ބޮޑު އައުޓްކަމެއް ގޮތުގަ، ނަތީޖާއެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ އެކަންތައް. އެހެންނަމަވެސް ތިބޭފުޅުންނަށް އޭގެ ފައިދާ ވެގެންދާނީ މުޅިން އެއްކޮށް ހައްލުވެގެން ދިޔައިމަކަން އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންވީމަ އެއީ އެކަން އޮތް ހިސާބު. ދެން އޭގެ އިތުރަށްވެސް ހަމަ މުހިންމު ކަންކަމުގަ މަސައްކަތް ކުރެވޭ އެބަ. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އުއްމީދެއް ލިބިގެން ގޮސްފަ މިހާރު މި ވަނީ ދެގައުމުގެ ވިޔަފާރިއަށް ބަލާއިރު އަދި އެނޫން ގޮތްގޮތުން ބަލާއިރުގަސް ރާއްޖޭގެ ބޭންކް، ބޭންކް އޮފް މޯލްޑިވްސްގެ ބްރާންޗެއް މިތާ ހުޅުވުމަށް މިހާރު ކުރެވެމުންދާ މަސައްކަތަށް އުއްމީދީ އަލިމަގެއް ވަނީ ފެނިގެން ގޮސްފަ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑަށް ހަމަ އެކަމުގަ ވެސް ވަރަށް، ވަރަށް ޕޮޒިޓިވްކޮށް ޖަވާބު ލިބިފަވޭ. ހަމަ ވަރަށް ޔަގީންކަމެއް ދެއްވާފަވާ ކަމެއް އެއީ. މާ ލަސްތަކެއް ނުވެ އިރާދަކުރެއްވިޔާ އެއީ ވެސް ހަމަޖެހިގެން ދާނެ ކަމެއް ކަމަށް. ހަމަ އޭގެ ސަބަބުން ހަމަ އަޅުގަނޑުމެން މި ގައުމުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ވެސް އަދި ރާއްޖޭގަ ދިރިއުޅޭ ސްރީލަންކާގެ ރައްޔިތުންނަށް ވެސް އޭގެ ފަސޭހަވާނެ ކަމެއް އަދި ވިޔަފާރިތަކަށް ވެސް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ ކަމެއް އެއީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ގޮތްޕެއް މިތާ ހުޅުވިގެން. ހަމަ އެއާއެކީގަ މިއަދު އަޅުގަނޑުމެން ލޯންޗް ކުރި ފަސްމީރު ޕްރޮޑަކްޓް އެއީ ވެސް ދެމެހެއްޓެނިވި ގޮތެއްގަ މިތަނުގަ ކުރިއަށް ގެންދެވޭނެ، ފުޅާ ކުރެވޭނެ ވިޔަފާރިއަކަށް ހެދިގެން ދިޔުމުގެ އުއްމީދު ވެސް ޔަގީން ކަމަކަށް ވެގެން ދިޔުމުގެ މަގުމަތީގަ މިހާރު އޮތް ކަމެއްކަން ވެސް އަޅުގަނޑުމެންނަށް މި ދަތުރުން އެނގިގެން ގޮސްފި. މައިގަނޑު މި ތިން ކަންތަކަށް ވަރަށް ފޯކަސް ކުރެވިގެން މަސައްކަތް ކުރެވިގެން ދިޔަ. ވިސާ ކަންތައް، ބޭންކް ބްރާންޗް އަދި މިފްކޯގެ ޕްރެސެންސް. މި ތިން ކަންތަކަށް އަދި އޭގެ އިތުރަށް ވަރަށް ގިނަ ކަންކަމުގަ ހަމަ އެކި ދާއިރާތަކުން، މިސާލަކަށް މެޑިކަލް ދާއިރާއިން ބަލާކަމަށް ވަންޏާ އަޅުގަނޑުމެން އިންޓާންޝިޕް ކަންތަކުގަސް މަޝްވަރާ ކުރެވުނު. ތައުލީމީ ދާއިރާއިން އެކި ކަހަލަ ފުރުސަތުތައް މިފަހަރު ސޮއިކުރުނު އެމްއޯޔޫއަކީ ވެސް އެކަމާ ބެހޭ ކަމެއް. މިހެން ގޮސް އެކި އެކި ދާއިރާތަކުން މަޝްވަރާ ކުރެވި އެއްބަސްވުންތަކަށް އާދެވިފައި ދަތުރެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަ ކުރަން. އެހެން އިރާދަކުރެއްވިއްޔާ މީގެ ނަތީޖާ ރަނގަޅުވާނެ. އަޅުގަނޑުމެން ފޮރިން މިނިސްޓްރީ އަދި މި އަޅުގަނޑުމެންގެ މިޝަން މިކޮޅުން މަސައްކަތް ކުރަމުން ދާނީ މި ކޮންމެ ދާއިރާއަކުން އެދެވޭ ރަނގަޅު ހައްލު ގެނެސްދިނުމަށް. ދެން މިއަދު އަޅުގަނޑު ދިޔައިން ހައި ކޮމިޝަން އަދި ސޯސަން ވިލާވެސް. މައިގަނޑު ގޮތެއްގަ ކަލްޗަރަލް ސެންޓަރގަ މި ސޯސަން ވިލާގަ މިހިރަ ކަންކަން އަޅުގަނޑު ވަރަށް ގާތުން ބެލިން. އަދި އެއީ އެކަށީގެންވާ ގޮތަކަށް ހުރި ތަނެއް ނޫންކަން އަޅުގަނޑަށް ފެނިގެން ދިޔަ. ވަރަށް ގިނަ ކަންކަން ރަނގަޅު ކުރަން އަދި ރަނގަޅު ކުރަން އަޅުގަނޑު ބޭނުންވާ ކަންތައްތަކެއް އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔަ. އެއީ އިމާރާތުގެ ހާލަތު ކަމުގަ ވިޔަސް، އަދި އެކި ކަހަލަ ފުރުސަތުތައް، ފެސިލިޓީސް ގާއިމްކޮށްދިނުން ކަމުގަ ވިޔަސް. އިމާރާތުގެ ފެންވަރު ހުރީ ވަރަށް ދަށް ފެންވަރެއްގަ. ދެން ހައި ކޮމިޝަނުން ވެސް މަސައްކަތް ކުރަމުން ދިޔަ ކަމެއްކަން އިނގޭ، ދާ ކަމެއްކަން ވެސް އިނގޭ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، އެކަމަށް ވެސް އިރާދަކުރެއްވިއްޔާ، ތަނުގެ މެއިންޓެނަންސް ނޫނިއްޔާ ތަނަށް ރަނގަޅު ހައްލެއް ގެނައުމަށްޓަކާ ކުރަން ހުރި ކަންކަމާ، އަދި ކުޅިވަރު މިހާރު ކުޅުމަށް ހުންނަ ފެސިލިޓީސްތަކަށް ބެލިކަމުގަ ވިޔަސް އެކަމަށް ވެސް ރަނގަޅު ހައްލެއް ގެނެސްދިނުމަށް، ކްލާސްރޫމްތައް ހުރި ތަންތަނަށް ވެސް އެބަ ޖެހޭ ރަނގަޅު ހައްލުތަކެއް ގެންނަން. އެހެންވީމަ އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު ވަރަށް ގިނަ ކަންކަން އެބަހުރި. އެހެންވީމަ އެ އިމާރާތް ނޫނީ އެ ފެސިލިޓީ، އެ މަރުކަޒު އެއީ މިތަނުގަ މި ދިރިއުޅޭ އާއިލާތަކަށް ރައްޔިތުންނަށް އެންމެ ފުރިހަމަ ތަނަކަށް ހަދާދިނުމުގެ މަސައްކަތް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މާލެ ގޮސް ވަރަށް އިސްކަމެއް ދީގެން ފަށާނަން. އެއްކަމެއް ގޮތުގަ އިންޑޯ މަލްޓިޕާޕަސް ކުޅިވަރު ސެންޓަރެއް މިހާރު އިން އެ ތަނުގެ ޖާގަ ބޭނުންކޮށްގެން ހެދުމަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ގަސްތުކުރަން. ރާއްޖޭގެ އެކި ރަށްރަށުގަ މިތާގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ވުރެ މާމަދު ރައްޔިތުން އުޅޭ ރަށްރަށުގަ އެބަ ހަދަން މިކަހަލަ މަރުކަޒުތައް، އިންޑޯ ސްޕޯޓްސް ކޮމްޕްލެކްސްތައް. މިކަހަލަ މަރުކަޒެއް ހެދުމުގެ ވިސްނުން އަޅުގަނޑު އެބަ ހުރި މިހާރު މި މާލެ ގޮސް އެ މަސައްކަތް ފެށުން. އަދި އޭގެ އިތުރަށްވެސް ހަމަ މިދެންނެވި ފަދައިން އެކި ކަހަލަ މަސައްކަތްތައް ތަން ރަނގަޅު ކުރުމަށް، ޚިދުމަތްތައް ވަރުގަދަ ކުރުމަށް. އެހެން ސަރުކާރުގެ މަސައްކަތުގެ ތެރޭގަ ހިމަނައިގެން އިސްކަމެއް ދީގެން އެކި ކަހަލަ މިދެންނެވި ކަންކަން ކުރަން ގަސްތު ކުރަން. އަދި އޭގެ އިތުރަށްވެސް މިހާރު ދޭ ޚިދުމަތް، ހައިކޮމިޝަނުން ދޭ ޚިދުމަތް އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ ކުރެވޭނެ ކަންކަން ވެސް ހައިކޮމިޝަނާޔާ އަދި ފޮރިން މިނިސްޓަރާޔާ މަޝްވަރާ ކުރެވިގެން ތިބޭފުޅުން އެދިލައްވާ ކަންކަމުގަ މިހާރަށްވުރެ އަޅުގަނޑުމެން ޚިދުމަތްތައް ރަނގަޅު ކުރަން މަސައްކަތް ކުރާނަން. މިއަދު ރަސްމީކޮށް ފެށިގެން ދިޔައީ އައިޑީ ކާޑް އަދި އިލެކްޓްރޯނިކް ޕާސްޕޯޓް ދޫކުރުމުގެ ޚިދުމަތްވެސް. އަދި އޭގެ އިތުރަށްވެސް ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދާނީ މިހާ ގިނަ ރައްޔިތުން ދިރިއުޅޭ ތަނަކަށް ވާއިރުގަ އެންމެ ރަނގަޅަށް ކަންކަން ބައްޓަން ކުރެވޭތޯ. އާދެ، އަޅުގަނޑު މާ ގިނަ ވާހަކަތަކެއް އިތުރަށް ނުދައްކާ، ޖުމްލަކޮށް ދަންނަވަން ބޭނުންވަނީ، އަޅުގަނޑުގެ މަޤްޞަދަކީ އަދި އިރާދަކުރެއްވިއްޔާ ނެރެން ގަސްތުކުރާ އަދި އިރާދަކުރެއްވިއްޔާ ނެރޭނެ ނަތީޖާއަކީ، މި ގައުމުގަ ދިރިއުޅޭ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން ފަހިކޮށްދިނުމުގަ މި ގައުމުގެ ސަރުކާރާ ގުޅިގެން އަދި އަޅުގަނޑުމެން އަމިއްލައަށް ސީދާ ކުރެވެން ހުރި ކަންކަން އިރާދަކުރެއްވިއްޔާ ކުރާނެ ކަމުގެ ޔަގީންކަން، އަދި އިރާދަކުރެއްވިއްޔާ ނަތީޖާވެސް ނެރެދޭނެ ކަމުގެ ޔަގީންކަން، އަދި އޭގެ އިތުރަށް ދެ ގައުމު ގުޅުން އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ މި ގައުމުގެ ސަރުކާރާ ގުޅިގެން ހުރިހާ ދާއިރާއަކުން ވެސް ކުރިއެރުންތައް ގެނެސްދިނުމުގެ މަސައްކަތްތައް ކާމިޔާބުވެގެން ދާނެ ކަމުގެ އުއްމީދާ އަދި އެ ޔަގީންކަން. ހުރިހާ ބޭފުޅުން ވަޑައިގެންނެވީތީ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ބައްދަލުވުމުގަ މި ބައި ނިމުނީމަ ވެސް އަޅުގަނޑު ހަމަ ވީ އެންމެ ގިނަ ވަގުތެއް އެހެން ގައުމުތަކުގެ މި ރައްޔިތުންނާ އެހެން ގައުމުތަކަށް އަޅުގަނޑު ކުރާ ދަތުރުތަކުގަ ވެސް ރައްޔިތުންނާ ބައްދަލު ކުރުމަށް މިހެން ބާއްވާ ބައްދަލުވުންތަކުގަ އަޅުގަނޑު ހަމަ ވަގުތު ދިން ގޮތަށް އަޅުގަނޑު ބަލާނަން ވީ އެންމެ ގިނަ ވަގުތެއް ހަމަ ވަކިން އަޅުގަނޑާ ބައްދަލުކޮށްލަން ބޭނުންވާ ފަރާތްތަކަށް، އާއިލާތަކަށް އެ ފުރުސަތު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ވަގުތު އޮތް އެންމެ ބޮޑަކަށް ދޭނަން މި ބައި ނިމުމަށް ފަހުވެސް. އެހެންވީމަ އެ ވާހަކަސް ދަންނަވާލާފަ ހަމަ އަދިވެސް އެއްފަހަރު ތިބޭފުޅުން ވަޑައިގެންނެވީތީ ވަރަށް ބޮޑަށް އުފާކުރަން އަދި ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވަކިވެލާނަން. އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑުމެންގެ ޤައުމަށް އުފާ ފާގަތިކަން މިންވަރު ކުރެއްވުން، އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ދެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ސްރީލަންކާގެ ކޮލޮމްބޯއިން ވަފީގާ ހާމިދު، ޕީއެސްއެމް ނިއުސް.